আর দূর থাকি অনেকে মনে করইন অমুকর লগে অমুকর মাইর, অমুকর লগে অমুকর না, ইটা আসলে কিচ্ছু না। আবারও একসাথে হয়েছেন সিলেটি আঞ্চলিক নাটকের দুইজন লিজেন্ড, আক্কেল আলী ভাই এবং কটাই মিয়া ভাই। তো অনেক দর্শকরাই মনে করেন এদের দুজনের মধ্যে নাকি ঝগড়া আছে, সেজন্য ওনারা একে অপরের সাথে দেখা করেন না বা কথা বলেন না। তো আজকে আপনারা নিজেদের চোখেই দেখে নিন ওনারা দুজন একসাথে হয়েছেন, কেন হয়েছেন বিস্তারিত জানার জন্য ভিডিওটা সম্পূর্ণ দেখুন, তাহলে বুঝতে পারবেন। তো চলুন তাহলে আমরা দেখে আসি। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। সম্মানিত ভিউয়ার্স, যে যেখান থাকি দেখরা, প্রত্যেককে শুভেচ্ছা জানাইলাম। আজকে আমরা সব আইছি, আমরার মিন্টু ভাইর একটা নতুন শপ ওপেন করছইন। আপনার এটা কোন আমরা জানি? নববধূ বিউটি পার্লার, নয়া শোরুম। আমরারে দাওয়াত করছলা বড় ভাইয়ে, মোটামুটি যারা আমরা শুটিং আছলাম সব শেষ করিয়া যারা আইতাম পারছি সব আইছি। তার মাঝে আমরার শাহেদ ভাই আছইন, আকরাম আছইন, আমার গল্পর অনেকে আছইন, এখানে না আছইন। তো আমি বেশি কিছু কইতাম নায়, যা আমার সভাপতি হিসাবে কইবা, ও সভাপতি হিসাবে আছইন, আর মিন্টু ভাইয়ে কইবা, শুরু করুক ভাই। আসসালামু আলাইকুম, আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া। আপনারা আমরারে বালা করি চিনরা সব। তার মাঝে যে নববধূ বিউটি পার্লার, এটা হলো মানিক পীর সাবর টিল্লার সামনে পড়ে গেছে। এটা নয়া সড়ক রোড। মিন্টু ভাই বলতে মিন্টু ভাই, মিন্টু ভাইর বিষয় না, বিষয়টা হলো আমরা নাটকর মানুষ। এটা আমরা বিশেষ করি, আমরা যে সিলেটর নাট্যাঙ্গনর যারা আছে, সবর লগে সম্পর্ক বেচারার। এই সম্পর্কর উপরে বুঝা গেছে যে আমরা যেভাবে চলাফেরা করলাম, এটা আসলে আমরার পার্লার, আমরা আসলে অতিথি এখানে আইছি না, এখানে আইছি আমরার দোকান আমরা উদ্বোধন করার লাগি। দিনও 2টার দিকে উদ্বোধন হইছে, এখানে বড় বড় যে মিলাদ টিলাদ হইছে, আর এখন আমরা সব আইছি। আমরা আপনারারে এই লাইভর মাধ্যমে জানাইতাম চাইলাম যে এটা আমরা সিলেটি নাটকর, যারা আমরা নাটক করি শিল্পী অকল, আমরা শিল্পী অকলর লাগি এই নববধূ পার্লারটা। তো আপনারা ভিউয়ার্স অকল যারা আছইন, সামাজিক এবং ব্যবসায়ী প্রাতিষ্ঠানিক যারা আপনারা সমাজর বিত্তশালী অকল আছইন সবাই, আমরার পক্ষ থাকি আপনারা এই মেসেজটা, নববধূ বিউটি পার্লারর মেসেজটা আপনারা পৌঁছাইয়া দিবা। আমরার এখানর কর্ণধার আছইন মিন্টু ভাই। আসলে মিন্টু ভাই, আমি আবারও কইরাম, মিন্টু ভাইর বিষয়, বিষয়টা হইছে আমরা সিলেটর নাট্যাঙ্গনর সবরই বিউটি পার্লার আমরা মনে করি। আর এটা মনে করি বিধায় আমরা আজকে আইছি যে আমরার দোকান আমরা উদ্বোধন করিয়া গেলাম। আপনারা এই দোকানর লাগি আপনারা দোয়া করবা, এই প্রতিষ্ঠানর লাগি দোয়া করবা, মিন্টু ভাই লাগি দোয়া করবা এবং আমরার লাগি দোয়া করবা। সিলেটি নাটক জয় হোক, আপনারা সবাই দোয়া করবা, আমরাও আপনারার লাগি দোয়া করবা। আসসালামু আলাইকুম।